돌 이전 아이들의 코골이 같은 경우에는 아이들이 사실 말을 못하는 나이이기 때문에 왜 코를 고는지 사실 엄마가 알기가 쉽지가 않습니다. 근데 이렇게 생각해 보시면 쉬운데요. 돌 이전 아이들은 체구가 작잖아요. 그래서 얼굴도 작죠. 그래서 콧구멍도 상당히 작습니다. 그래서 만약에 코딱지가 있거나 콧물이 있거나 해서 코가 조금 막힌 경우에는 콧구멍이 좀 큰 연령대의 아이들보다는 더 많은 비율이 막히게 됩니다. 그렇기 때문에 숨이 잘 쉬어지지가 않기 때문에 이런 소리가 나게 될 수가 있는 거죠. 코가 괜찮은데도 코골이가 있는 경우가 있을 수 있는데, 이런 경우에는 편도가 큰 경우도 있을 수가 있습니다. 편도가 크면 입으로 숨을 쉬는 숨길이 좁아지기 때문에 이런 식의 코골이가 나타나기가 쉽죠. 그래서 이런 경우에는 정확히 어느 부분에서 원인이 나타나는 건지 확인해 볼 필요가 있고요. 집에서는 이런 식으로 관리를 해주시면 좋습니다. 첫 번째는 건조해지면 코골이가 심해집니다. 왜냐하면 건조해지면 점막이 부풀기가 쉽고요. 콧물이 흘러내리지 않고 굳어서 코딱지가 되기가 쉽기 때문에 습도 조절을 잘 해주시는 것이 필요합니다. 청비수와 같은 비강 스프레이를 사용해서 코 속 이물질을 잘 제거해 주시고 점막을 촉촉히 해주시는 것이 필요합니다. 한방적으로는 아이 코 상태를 우선 확인하게 될 거고요. 그 다음에 목 상태를 확인해서 코골이 원인이 어디에 있는지, 혹은 다른 원인, 예를 들면 뭐 중이염이나 혹은 편도염이나 이런 다른 질환적인 원인이 있는지 확인을 하게 됩니다.